안녕하세요. 가자김의 나이프 스토리지입니다. 이번에는 제가 또 간만에 또 새로운 나이프를 하나 구입을 해서요. 그래서 여러분과 함께 같이 보려고 가지고 와 봤습니다. 그러면 나이프를 보기 전에 제가 또 최근에 구입한 그런 아웃도어용 아이템들이 몇 개 있어서 그것부터 먼저 한번 같이 볼까 합니다. 먼저 첫 번째 거는 그 일종의 택티컬 지갑인데요. 그러니까 카드 지갑이죠. 보시는 것처럼 이렇게 카드를 넣을 수 있게끔 되어 있는 지갑. 그리고 여기는 이제 볼펜이라든지 소형 플래시라이트라든지 뭐 이런 걸 이제 꽂을 수 있게끔 되어 있고요. 그다음에 여기는 이제 벨크로로 이렇게 잠글 수 있게끔 되어 있고, 그리고 뒤쪽은 이제 신분증이라든지 아이디 카드 같은 거 이런 거 넣을 수 있게끔 되어 있고, 그리고 이게 이렇게 분리가 돼요. 그래서 필요 없으면 이거는 안 가지고 다녀도 되겠죠. 이렇게 해서 소형 지갑으로 쓸 수 있는, 전체적인 이제 캔버스 재질의 그런 어떤 그런 물종이 뭐죠? 약간 그 나일론, 군용 나일론 재질 같은 그런 느낌의 천으로 되어 있는 카드 지갑입니다. 이 정도만한, 손바닥 정도만한 사이즈가 하나 있었고요. 그리고 이거는 라이터예요. 라이터 때 꽤 재밌는 그런 모양의 라이터라서 하나 구입을 해봤는데요. 보시는 것처럼 이렇게 일종의 토치 라이터 같은 느낌이죠. 이렇게 길게 나와 있는. 그리고 이렇게 이제 말아서 가지고 다닐 수 있어서 일단 가지고 다니기 편리할 것 같고요. 그리고 이렇게 해서 이제 뭐 그 뭐죠, 랜턴 같은 거, 그 랜턴이나 램프 같은 거, 뭐 콜맨 랜턴이라든지 이런데 불 붙일 때 쓰기 편할 것 같더라고요. 보시는 것처럼 이런 식으로 보시나요? 바꿔볼까요? 나오죠. 이렇게 돼 있는. 그리고 또 하나는 이 부분에 플래시라이터가 있더라고요. 이렇게. 그래서 비상용으로 쓸 수 있는. 그리고 가스는 이쪽으로 해서 가스의 양을 조절할 수 있게 되어 있고. 그래서 캠핑 가서 뭐 그 뭐죠, 스토브에 불 붙인다든지 아니면 랜턴에 불 붙인다든지 할 때 괜찮을 것 같더라고요. 이렇게 뭐 가격대도 큰 부담이 없었고 해서 하나 구입을 해봤습니다. 자, 그럼 오늘의 메인은 바로 이 나이프인데요. 보시는 것처럼 이제 미국의 그 중견 나이프 브랜드죠. 버그에서 나온 나이프고요. 버그는 1902년부터 나이프를 생산하는 꽤 미국에서 유명한 그런 나이프 회사죠. 그 중에서 모델은 190 매트릭스 3.3이라는 모델이에요. 그리고 스펙은 뒤에 나와 있는데, 보시는 것처럼 블레이드 길이는 3.3인치 정도 되고, 전체 길이는 여기 있죠, 19.2cm, 펼쳤을 때 무게는 110g. 핸들은 이제 강화 알루미늄 재질이고, 그 다음에 그 전체는 스테인레스로 되어 있고, 스테인레스 420으로 되어 있네요. 420HC. 커브에서 주로 많이 쓰는 거죠. 420HC고, 그리고 포인트는 클립 포인트. 그래서 이 클립 포인트 부분이 마음에 들더라고요. 그리고 그 버그의 트레이드 마크죠. 포레버 워런티가 되는 제품입니다. 그러니까 말 그대로 영원히 워런티가 된다는 거죠. 그만큼 이제 품질에 자신이 있다는 이야기겠죠. 나이프를 그러면 한번 볼까요?
보시는 것처럼 이제 폴링 나이프 접이식 주머니 칼이고요. 여기에 딥포켓 클립 있고요. 여기 버기라고 되어 있죠. 라이너 락 방식의 락이 있고, 손잡이에도 이렇게 진핑도 있고요. 보시는 것처럼 이제 원핸드 오픈도 가능하고, 제일 마음에 들었던 건 이 클립 포인트 형태. 살짝 드랍 포인트에 가까우면서 약간 클립 포인트 형태를 보이는 게 그 버의 원텐, 전통적인 버 원텐 나이프의 그런 느낌이 살짝 나는 그런 느낌이 괜찮은 것 같더라고요. 사이즈도 많이 크지 않고 작지도 않은 적당한 사이즈라서 일상적으로 가지고 다니면서 쓰기에도 적당할 것 같은 그런 나이프입니다. 그라인드는 전체적으로 할로우 그라인드 느낌이고요. 다른 법 나이프랑 비교를 해볼까요? 이게 벅 311 모델이거든요. 보이시죠? 자, 그러면 이번에는 벅에서 나온 일종의 이제 보급형 뭐 EDC 나이프 아니면 아웃도어용 나이프 중에 한 가지인 그 190 모델 매트릭스 3.3 모델이었고요. 그러면 제가 또 다음번에 새로운 나이프 있으면 또 가지고 와서 여러분들께 보여드리도록 하겠습니다. 그럼 오늘도 가자김의 나이프 스토리지 시청해 주셔서 대단히 감사합니다.